ওবা কুটুম, না পারতে মাতিয়ার বা বেজার উজার অইও না, অউ যে কুটুম বাড়ি আইবার সময় লইয়া আও নানি, লালে কালায় হলুদে এক আটা মিষ্টি। চাইরো মুখা ডায়াবেটিসর রুগী অকল, মিষ্টি খাইতো কে আমারে কইন চাইন। আগে এক জমানা আছিল, আমরা যখন হুরুতাইন আছলাম, আমরারে যদি কইতা যে অগর অগরে নিয়া মিষ্টি নিয়া দেও, আমরা নিয়া দিয়া আইতাম। আর এখনকুর হুরুতাইন্তে তারা মোবাইল টিপাইতো না, ইগুন লইয়া নিয়া আরক ঘরো নিয়া দিয়া আইতো। এরপরে যারা টাউনো আছইন নানি, এরা আরো বড় বিপদে। টাউনো কি কার বাসাত লইয়া মিষ্টি যাইতা? এরপরে কিমান লইয়া গেলাগি কুনু বাসাত, ইতা কিতা মনে করইন জানইন নি? মানে খাইতে পারছইন না করি লইয়া আইছ। কুটুম যাইতা কানো আমারে কইন চাইন। এরপরে ডায়াবেটিসর রুগী যারা আছইন, এরা কিতা করইন জানইন নি? ডায়াবেটিসর রুগী, তারা ডায়াবেটিস রোগ ধরা পড়ার আগে এরারে মিষ্টি দিতে দিতে এরা মিষ্টি খাইতো না, এরা কুন্তা খায় না। ডায়াবেটিস অওয়ার পরে এরা মিষ্টির প্রতি আলাদা একটা প্রেম, এখন এরারে হর দেও। আরক পার্টি আছইন ঘরো থাকইন না, একদিন খাইলে কুন্তা অইতো না, একদিন খাইলে কুন্তা অইতো না কইয়া কইয়া ইতা খালি মিষ্টি খাইন। মিষ্টি খাইয়া বাড়াইন ডায়াবেটিস। এখন তুমি কিমান টেস্ট করলে, এখন ডায়াবেটিস 300-র উপরে, এখন তুমি লেখিয়া রাখলায় 300। এখন ডাক্তারর গেছে লইয়া গেছে, ডাক্তারে দেখে কিতা মনে করে জানইন নি? ইনসুলিন কমাইয়া দেওয়ায় মনে কয় ডায়াবেটিস বাড়ি গেছে, হে দিল ইনসুলিন বাড়াইয়া। এখন ইনসুলিন বাড়াইয়া মারলা, এখন ডায়াবেটিস কমি যায়। কুটুম যাইতো কানো আমারে কইন চাইন, এক মিষ্টি অত বিপদো ফালায় দেখো। এরপরে আরক সমস্যা ভাই, আরক পার্টি লইয়া আইন বাখর খানি। বাখর খানি কিতা চিনছইন নি? অউ যে রুটির লাখান থাকে, তেলে গাড়া। বাখর খানি আনিয়ালে আরো বড় বিপদ। সকালে নাস্তার লগে দেইন বাখর খানি, দুপুরে চার লগে বাখর খানি, মাগরিব পরে চার লগে বাখর খানি। বাখর খানি খাইতে খাইতে গ্যাস্ট্রিক অবস্থা একেবারে শেষ, পেট বুদিল্লা লাহু অই যায়। বাখর খানি বুলে হালালো তুলতা, ঘরআলা ইখান বুঝইন না, বাখর খানি হালালো তুলাত লাগিয়া পেট অবস্থা শেষ। গ্যাস্ট্রিকর ঔষধ খাইতে খাইতে অবস্থা খারাপ। তুমি তো এরি বাখর খানি লইয়া আও খানি। আনলায় কিবা দুই তিন ডুমা আনো না কেনে, তুমি তো যে আনো এক তাসিয়া, ইগুন খাইতো কে আমারে অখন তো কও চাইন? খাইতে অইবো না নি? এখন তো ভাই দুনিয়া উনিয়া ইতা একটু চেঞ্জ অইছে না নি, একটু আপডেট অইতা না নি, একটু বদলাইতা না নি অকলতা। বাখর খানি, মিষ্টি, লালে কালায় হলুদে যে পরিমাণ খরচ করো না নি, ইতা ইবায়দি খরচ না করি অন্য বায়দি খরচ করো না কেনে? Family pack noodles বুডুলস অতা পাওয়া যায় না, অতা প্যাকেট আনিলাও না কেনে? মিষ্টির কেজি অইলো কি 280 টেকা, নুডলস প্যাকেটর দাম কত? 195 কিমান 200 টেকা ফ্যামিলি প্যাক। ইতার লগে আবার বাটিও পাওয়া যায়, বাটি কিন্তু ভ্যানো রাখিয়া আইও, বাসাত নিলে কামো লাগবো। নুডলসর প্যাকেট দুই প্যাকেট আনলে তো অই যায়। এরপরে নানান জাতের বিস্কুট বার অইছে, বইয়ামর বিস্কুট, অত বড়, অত বড়, চাইরো মুখ, অতা বিস্কুট আনলে তো কয়দিন রাখি রাখি খাইলা অনে কুটুম অকলে। মনো করলায় না বা তারা আইছে না, আইবার সময় বিস্কুট বিস্কুট লইয়া আইছে। আলাদা একটা বালা লাগে না নি? তুমার তো প্রশংসা করলাম অনে, এখন তুমি তো লইয়া আও মিষ্টি, বাখর খানি। ইতা খাইতো কে? ইতা খাইতে খাইতে একবারে ব্যাঙ্গাস অবস্থা, ডর করে কুটুম অকল আইলে। এখন তো ফালাই দিনি, ফালানি গেল না, এখন ফালাইতা কিলা, একটা বিবেক আছে না নি আমারে কইন চাইন? বিবেকে কাজ করে না নি? অনুরোধ করলাম, মিষ্টি আনলে তুড়াতুড়ি আনিলি, তবে দয়া করি বাখর খানি আনিও। গ্যাস্ট্রিক অবস্থা একেবারে শেষ। কুটুম যাইতো কানো কইন চাইন?